코골이와 수면무호흡증은 건강에 심각한 영향을 줄 수 있으며 다양한 민간요법으로 이를 완화하는데 도움이 될 수 있습니다. 코골이 치료법 탑3 빠르게 알아보겠습니다. 첫 번째, 베개 높이 조절하기. 너무 높은 베개는 목을 꺾이게 하여 기도를 막을 수 있습니다. 적당히 낮은 베개를 사용하거나 목을 지탱할 수 있는 베개를 선택해 기도 확보에 도움이 되도록 하세요. 두 번째, 습도 조절. 건조한 공기는 코와 목을 자극해 기도가 막히기 쉬우므로 가습기를 사용해 습도를 조절하는 것이 좋습니다. 특히 겨울철에는 습도를 높여주면 기도를 촉촉하게 유지하는 도움이 됩니다. 세 번째, 구강 운동. 귓가의 주변의 근육을 강화하는 운동은 기도를 확장하고 코골이를 줄이는데 효과적입니다. 이 하는 소리를 내거나 혀를 내밀었다 다시 넣는 운동을 하루 몇 분씩 해보세요.